심심해. 유튜브나 봐야지. 어? 실시간? 나도 해보고 싶다. 그러지 말고 나도 한번 해볼까? 그래, 해보자. 안녕하세요, 쭈쭈 여러분들. 유튜브는 처음인 민쭈입니다. 누구신데 반말을? 헐, 잠만. 얘 쭈쭈초등학교 2학년 1반 이슬기 아니야? 나 3학년인데 후배인 척하고 복수해야겠다. 아이고, 선배님 죄송합니다요. 선배님이 워낙 인기가 없어서 제가 몰라봤네요. 제가 왜요? 싫은데요? 저도 님한테 안 말했는데요. 다음날 슬기는 실시간을 키는데. 안녕하세요, 슬기들 여러분들. 슬기입니다. 어디서 선배님한테 반말이야? 그리고 너 어제 내가 10만원 가져오라고 했어, 안 했어? 야? 선배님한테 야? 큼큼 아무도 없지? 어쩌라고 저쩌라고 돼지 먹고 살찌라고.